आधी और रूखी भली, अरे सारी से संताप, जो चाहेंगे चोपड़ी तो बहुत करेंगे पाप। કે દુનિયા એડી બાવરી, ન ભૂખે ન ડે ન ઢાए ન સે। હમરા એક ગઢે તે ચડે પે ગયો ને દીકરે ગઢે પે છીક્યો તો દુનિયા કાણ લગી, રે દેખો ભલા, આપ અછડ થયો અહીં ગઢે તે ચડે પે જાય। હા, દીકરો માસૂમ જેકો ઉભો ગરે ના હકલે, કિથે રો ઇન્સાફ? બાપ સોચ્યો કે દુનિયા સહી થી કે ઉતર્યો, દીકરે કે તું ચડ। વળી અગતે જરા ગયા, વળે દુનિયા કાણ લગી, જો ઓલા દીકરો ચડે બેઠો ગડે તે બાપ તું ગરમી में મરે, એ બગુ ઓલાદ હે। વળે બઈ ઉતર્યા, હે ગડે ને છકે ભજાઈ। દુનિયા કે ચર્યા અહીંયા જેડા ગોઈસી, એડો ભલો ગડે લે ભજાઈ, બઈ પેદલ ભજાઈ, ચડીએ કોથાને? બઈ ચડ્યા ગડે તે, વરે દુનિયા કાણ લગી, માં સા ભરી સાસ તે અહીંયાના મુળગો રહેમ કોથો આયા ને બઈ એ ગઢે તે ચડે, બિચારા ગડો હંફે તો મરે। બઈ ઉતર્યા કે હે કી કરસા? ગઢે ના બધે ખણે ઉભીને ખુલે તે, તોય દુનિયા હસણ લગી કે માં ચર્યા કે ના ગઢે સમ ગઢે ખીર્યો દરિયા में ગઢે મો, કે દુનિયા કા ના અગ હલણ ના પછ હલણ, યા તો કનામી કપા ગતે હલે, નત પછી કઈ પેન કે નકુ ભૂખે ના ડે નકુ ઢાય ન સે, કે દુનિયા કઈ ના ડે ને ડે, પર માલિક કઈ ના ન ધિકારે। ઉએ ધિકાર્યો તો દુનિયા में કોઈ ઉરો સાથ કોન દે।